กราบสวัสดีครับ เพื่อนๆ และเอฟซี ก้าวของท่านก็ตัดสินใจเอาเด้อครับเด้อ ก้าวต่อไปของท่าน วันเวลาคงอีกไม่นานแล้ว ทุกสิ่งทุกอย่างจะเสร็จสิ้นแล้วครับผม ทุกสิ่งทุกอย่างจะแล้วลงไปแล้ว ผู้ใดสิก้าวออกจากบ้านเดินทางมาก็ปรึกษาหารือกันทั้งบ้านทั้งเฮือนนะครับเด้อ การไปทางนอกบ้านเฮา คันผัวกับเมียบ่ได้ไปนำกันนี่ อยากผิดกันอยู่เด้ บ่ได้คิดว่าไปทำบุญไง คิดว่าไปหาผู้บ่าวไปซั่นเด้ คิดว่าไปหาผู้สาว บ่คิดว่าไปทำบุญนะ ย้านไปในนั้นส่วนหลายครับผม ถ้ามาทำบุญทำหยังก็ให้ปรึกษาหารือกัน ขอให้ได้บุญทั้งผัวทั้งเมีย เบิดครอบครัว ทุกคู่ทุกคนนะครับเด้อ คือเส้นทางที่ยาวนานที่สุด แต่ว่าผมอยากบอกให้เด้อครับเด้อ ว่าผู้ใดอยากยิงกระต่าย หรือว่าอยากเก็บดอกไม้ ห้ามอยู่หม่องนั่นเด็ดขาดนะครับเด้อ เพราะว่าผมยืนเบิ่งอยู่นี่ เพราะว่ามีคนคนไหนคนหนึ่งย่างมานี่อยู่นี่ พื้นที่ของพระพุทธเจ้า ห้ามฉี่ใส่ ห้ามเยี่ยวใส่ เว้าตลอดนะครับเนาะ ห้าม ห้ามเลย ห้ามเลย คันซั่นผมจะขึ้นไปเว้าอยู่หั่นได้เด้ ทุกสิ่งทุกอย่างจะพังลงในตาของท่านแล้วเด้ เพราะว่านี่แหละครับผม เจ้าภูมิ เจ้าภูมิคือผมนี่แหละ ผมจะอยู่ข้างนอก ผมบ่ได้เข้าไป แต่ว่าผมจะเบิ่งว่าผู้ใดเฮ็ดผิดอยู่หั่น มีคนคนหนึ่งนี่มายิงกระต่ายนี่ครับผม นี่ห้าม ห้าม เป็นที่ของท่าน มันเป็นที่ของท่าน เป็นที่ของเพิ่นน่ะนะ เฮาบ่สามารถเฮ็ดอาชีพได้ จำไว้เด้อครับเด้อ ยิงกระต่ายคือเก็บดอกไม้ ห้าม ห้ามหม่องนี่เด็ดขาดนี่ หม่องเพิ่นเฮ็ดอยู่เดี๋ยวนี้ เมื่อกี้นี่ผมเห็นอยู่ คันซั่นผมจะเอาสังเวยนะครับ เว้าหล่อๆ โลด สิเอาสังเวยโลดเด้